닭다리 한 덩이가 통째로. 이런 간편죽은 처음 봤어요. 남편 줬더니 조각 모음하고 있어요. 늦잠 잤는데 밥은 없고 애들 아침은 챙겨야 하잖아요. 그럴 때 제일 먼저 찾는 건 이거예요. 살도 부드럽고 국물도 깊고 현미가 들어간 게 신의 한 수 같아요. 간편죽 특유의 풀어지는 쌀 느낌이 아니라 식감 톡톡하니 너무 맛있어요. 이건 복날만 먹는 게 아니라 상시 비축템이 몸 축날 때 애들 감기 기운 있을 때 아니면 그냥 밥하기 싫은 날 전자레인지 5분 30초 돌리면 끝이에요. 전자레인지 높이 낮으시면 절치선보다 살짝 아래 잘라주세요. 아침 시간 버벅일 때 저녁 가기 싫을 때 진짜 따끈하게 속 데워지는 한 그릇 진짜 든든해요.